এই নৌকা, নৌকা, নৌকা। ফয়সলর নৌকা। মাছ, মাছ, নৌকা। যাই হোক, প্রিয় দর্শক, আমরা এই মুহূর্তে আছি বিশ্বনাথের হোনাপুরে। কোথায় তুমি? বিশ্বনাথের হোনাপুর গ্রামে। আমরা এখানে সম্ভবত আজকে হোনাপুর গ্রামের মসজিদের ওয়াজ না? মসজিদের ওয়াজ নি বা? মসজিদের ওয়াজ। তো হোনাপুর গ্রামে আছি, আপনারা দেখছেন যে সিলেট সুনামগঞ্জ সড়কের পাশে, এটা হচ্ছে সুনামগঞ্জ সড়ক, গুলচন্দ্রের বাজার এলাকা এবং কালীবাড়ি এলাকা। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকে এই যে মেলা বসে, ওয়াজের মাঠে মেলা বসে। ওয়াজ আসলেই বিভিন্ন ধরনের দোকান, বিভিন্ন ধরনের খাবার, নতুন নতুন খাবার, চটপটি, ফুচকা এবং রসমালাই সহ বিভিন্ন ধরনের খেলনাও থাকে। তা আমরা সেই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালোবাসা, সহযোগিতা আমাদের জন্য অব্যাহত রাখবেন। আমরা সিলেটের ম্যাগাজিন টিভিতে একদম ন্যাচারালি বাস্তবমুখী ভিডিও দিয়ে যাই, সেই চিন্তা ভাবনা থেকে আমাদের আজকের ভিডিও। নাম কিতা তোমার? গাড়িখান তোমার নি? তে কার? আমার নি? তে তুমি চালাইতে পারবায় নি? পারলে চালাও রে বাবা, দা। তোমার বাড়ি অনো নি? কোনানো বাড়ি, জুরে কও। এই, যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখাচ্ছি, আছি এই মুহূর্তে মেলায়। মেলার বিভিন্ন ধরনের দোকান আছে, দোকানগুলো আমরা দেখাবো। ভাই, কি অবস্থা আপনার? ভালা ভালা আছো নি? কিতা, পান সুপারি নি? জি, পান সুপারি, চা আছে। এই স্টার্ট অইছে না নি অবো? স্টার্ট অইছে না, অবো আরম্ভ করতে। ইটা হোটেল নি? হোটেল। নাম কিতা? বরম দাদা রেস্টুরেন্ট। মানে খোলামেলা বাইপাস বরম দাদা রেস্টুরেন্ট। আচ্ছা, আচ্ছা। কিলা চলে তে? গ্যাস দি নি, গ্যাস দি? গ্যাস দি। ইটা ডেক না পাতলা? ইগুদি কিতা করতায়? চা নি, চা। খালি চা পাওয়া যায় না নি? গুড়র চা নি? আহ, শীতের মধ্যে গুড়ের চা, বড় মজা লাগে রে ভাই। গুড়ের চা, জাল দিয়া দাও, খাইয়া যাই। তে ভালা আছো না নি? আচ্ছা, মেলা ওয়াজ কটা পর্যন্ত? 12টা পর্যন্ত। 12টা পর্যন্ত চলবে ওয়াজ। কি রে ভাই? ও ছোট ভাই, ভালা আছো তুমি? খাইরায়, কিতা খাইরায়? টাকা পাইলায় কই, টাকা? তোমার আম্মায় দিছইন? আইছো নি, আইছো তোমরা? অথবা দেখে নি, আরো আগে আইলা না নে? হ্যাঁ? কিতা বা? চটপটি চলের নি? কত করি ইতা প্লেট? খাইছো নি আর না খাইরা না? খাইছো না এবো? খাইয়া দেখো মজা নি? মজা নি? লবণ লাগছে নি? লাগছে নি? আচ্ছা, লবণ লাগছে, মজা আছে। কিতা রে ভাই সাহেব, ইটা কোন জাগার চটপটি গাড়ি? এটা তো হইলো শাহপুরর। চুকবাজার শাহপুরর নি? জি না, ও শাহপুর। কোনো শাহপুর এটা আছে নি? ও গুলশান শাহপুর। কিতা কিতা বেচো? চটপটি আছে, ফুচকা আছে। চটপটি আর ফুচকা আর ডিম? আর ডিম। ডিম। কত করি ফুচকা চটপটি? 30 টাকা, 40 টাকা, 20 টাকা, 15 টাকা। তা মেলার মাঠো খালি বেচো নি? জি, খালি মেলার মাঠো, প্রতিদিন মেলার মাঠো। মানে ওয়াজর মাঠো? হ্যাঁ, সব ওয়াজ গান যা আছে, সবতা চলে? সবতা চলে। বাহ, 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 ঠিক আছে। তো ভালা আছো তো? জি, ভালা আছি। বাচ্চা কাচ্চা ভালা নি? জি, সব ভালা আছে। ম্যারিজ নি না unmarried? Marriage. Marriage নি? বাচ্চা কটা? একটা। এক বাচ্চা নি মাত্র? ও তো নয়া। নয়া করছো নি? হ্যাঁ, একটা। কোন জাগাত করছো? করছি সিলেট। তুমি অনো বাটা সিলেট করলায়, অত দূরে গাড়ি ভাড়া দিতে গেলে যাইবার সময়? ইটা মানে না রে ভাই, এত দূরে মাইনষে কান্দাত করলে গাড়ি ভাড়া লাগে না, কিতা কবা? গাড়ি ভাড়া লাগতো না, তা ফিরতে আইতে হইব না। আচ্ছা, আচ্ছা, আইতে হইবা কি? আচ্ছা। ও বেনো কান্নি? বেনো লই আইবা কি নি? তিনে চটপটি নু দেখি। মানে বক্সো হারাই দেইন নি তাইন বউরে, মানে ভাবিরে? হ্যাঁ? কেমনে দি হারাইন ভাই? ও আচ্ছা। তো যাই হোক, ভাই সাহেব, নাম কিতা? সালে আমার চটপটির নাম কিতা? হাফিজ চটপটি। যাই হোক, হাফিজ চটপটি ভাই সাহেব নয়া বিয়া করছইন, বাচ্চা এগু। তো ইখানো আর চটপটি আছে, তো ইনো জালে জিলে লাগাইয়া বাইশ দিলে। ও বা, অনো বাইশ দিলায় তুমি? অনো বাইশ দিলায়, অনো বাইশ দিলায়, অনো। আর জানি, ওখানে তো আছে মনে হয়। কিতা রে, চলের নি? মাজন, কিলা চলের? ভালা চলের নি? আলু বেশি চলে না চানা বেশি? আলু শেষ হয়ে গেছে। ওলা বাইশ দিছো নি আলু রে? আলু তিন পাট। তিন পাট। যাই হোক, ইটা গ্রামর, ও তো বিরিয়ানি চলে রে, বাসা বিরিয়ানি, ইটা আলার চাউল দিয়া বিরিয়ানি। আর ইটা কিতা? মিষ্টি পান। মিষ্টি পান, কত করে? আগুন পানও আছে, আগুন পানও আছে। মাজন কে তুমি নি? ওই আমরা আছি ওই কয়েকজন। পাঁচ ছয় জন নি? জি, জি। ইয়া, যে বড় ব্যবসা আর ছয় সাত জন মাজন। খোলামেলা বাইপাস হোটেলো খাইরায় নি? বালা নি ভাই সাহেব খানি? এ, হনো কিতা চলে বে? ওটাও আছে নি এবো? গ্রামর চাচির রান্দা নি ইটা? ইয়া, মানে ভাই সাহেব মজা নি? ভাবির লাগি তুরা নেইন জানু। বুঝছো নি? হ্যাঁ? খাঁটি ধনিয়া পাতা দি আনি। ঠিক কথা কইছো রে ভাইসাব। খাঁটি ধনিয়া পাতা দি। চাচির লাগি কিছু নেইন জানু, না ভাবির লাগি? বুঝছো নি? আচ্ছা, আচ্ছা। খাও, খাও। পেট ভরিয়া খাও, বাদে এক প্লেট ফ্রি দিমু নে আমরা। না কিতা মুরব্বি? যাই হোক, চলতেছে গ্রামের ন্যাচারালি দৃশ্য, গ্রামের এই যে বাস্তব দৃশ্যগুলো আমরা উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগবে। আমরা আগের মেলাতে এগুলো বেশি দেখতাম, এখন কম পাওয়া যায়। ইতা কত করি লাগাইছো বাস পিস? ইতা 1 গেজা হামাইছে নি এখন পর্যন্ত? 3 গেজা বাস, ইতা যেটা তো ইসো একটা আটকিতো নায়, ইতা ঠেলা মারি বাড়ি যাইবো কি? ও যে ইচ্ছা তো জীবনেও হামাইতো নায়। এই ডানো, 10 টেকি ডানো ডাইল লইছো। তেল তুল লাগাইয়া, আরে। দামি মাল যারা কাম লইয়া আছে। কাম লইছে নি? কেনে হামাইলো নু? পুরা। না, তুমি করে মারো, করে মারলে সামনে হামাইবো, ইয়া। ও, হামাই তো কই দেখি। না, নাই কইলো গিলা। ইয়া। সিগারেটও খালি। যাই হোক, এটা হচ্ছে কিতা কয় এই খেলারে? বাংড়ি খেলা। এটা হইলে কি টেকায় 3 গেছা নি না কিতা? 5 টেকায় 3 গেছা, দাম বাড়ি গেছে রে। ও আগে 1 টেকা 4 গেছা মিলতো, আর 5 টেকায় 3 গেছা, 4 গেছা। যাই হোক, এই ঐতিহ্য খেলাগুলো এখন আর পাওয়া যায় না। এগুলো আগে মেলার মাঠে, ঘোড়দৌড়ে, বিশাল মাইরে, গানে টানে এগুলো পাওয়া যাইতো, এখন কিন্তু পাওয়া যায় না। এখন খুবই কম পাওয়া যায়। বিস্কিট বাস্কিট আছে, তেল তুল আছে, আপনারা দেখেন। দর্শক, কিলা চলের দে? তুমি কিতা ওলা সবসময় করো নি ওটা? তে ইতা বাংড়ি পাইলা কই? তে বাংড়ি দিয়ে পুরানা। 3 বছর আগে। 3 বছর আগে নি? কিতা রে দর্শক, মারছো নি ছক্কা কটা? খাইতে খাইতে বেটা পেট মোটা করিয়া মুখও মোটা করি ফালাই দিরায়। কমাইয়া খাও। মেলা তো এই বছর অইছে, আরেক বছর অইবো, একলগে খাইলতায় নি হকলতা। তো যাই হোক, মারছো না, কত মারলায় ছক্কা? আরো 50। মারো। হামাইছে নি, ইতা? বালা কুনতা আনতা আছলা, এক কটন মটন আনলা না রে। বালা এদিন কাম লইছি নু সকালে কইতে ঘুরতে। সকালে মারছো নি? সকালে কাম। তেমন আনো আরো, আরো তো রইলো বা। তুমি নি লাইফ বয়, জীবনেও নাই। তুমি লাইফে পারতা কিন্তু আর কোনো মাইলেও তুমি পারতা না। তোমার যে অবস্থা দেখিয়া। হয়, হয়। নাই। আমরা তাই হুদাই মেলা। হ্যাঁ? হুদাই দাঁড়াই দিই মেলা। নাই, নাই। নাই হুক্কা, যাও, বাড়িত যাও, আতে আতে যাও। লাইনে আতে আতে, 150। আরো 150 লই যাও, তোমার আম্মারে গিয়া কও, দেউকা আরো 150। যাও, যেটা বাটা আছে, আজকে খেছিল তাই। মারো গিয়া তুমি। যাও রে বা, মারো। না রে বা, যাও। হ্যাঁ? টেকা লাগতো না, ফ্রি, ফ্রি। যাও, হারাইতে পারলে সবটা ফ্রি, আর না হারাইতে পারলে টেকা দিয়া যাইবায়। যাই হোক, এই খেলাটা হচ্ছে ঐতিহ্যবাহী একটি খেলা, আমরা অনেকেই আগে খেলেছেন। ওইটা দেখি রে বা, একটু দেখাও মুরব্বি। এটা কিতা কয়? এটা কলফি মালাই। কলফি মালাই, এটা আছে নি এবো? আছে, আছে। কত করি এটা? 5 টেকা আছে, 10 টেকা আছে। এটা কোন জায়গা থেকে আনো এটা? এটা বিশ্বনাথ থেকে আনি। বিশ্বনাথ জমি কোথাও বনে নি? এটা হচ্ছে মালাই, এটা আসলে কম পাওয়া যায়, তবে মেলাতে পাওয়া যায় বেশি, 5 টাকা 10 টাকা প্যাকেট। যেটা প্যাকেট সেটাও খাওয়া যায় না। হ্যাঁ। এটা কিতা দি বানায় ওটা? ময়দা। আর ওটা ময়দা দি নি? হয়, হয়। খুব ভালো জিনিস, বাচ্চারা খুব পছন্দ করে। 5 এবং 10 টাকা লাগি গেছে পিস। নিতে চাইলে, খাইতে চাইলে আইও ইতা। গাড়ি এখন লই আইও আজকে। সোনাপুর গ্রাম, বিশ্বনাথ, লামাকাজি, সিলেট। আর ইটা অইলো খেলনার দোকান। কিতা রে বা চাচা, চলে নি খেলনা উলনা? একমতো চলে, ওটা বাসি বলে, ইয়া না, না, এটা চলবো এখন নির্বাচনের সময়। চলে হইলে না নি? এই কোন সময় দিছো দোকান? সকালে আইছি। চলছে নি কিছু? না, এখনো চলছে না, চলার সময় আছে, আসর বাদে। আসর বাদে আইবা মানুষ, না নি? যাই হোক, আসর বাদে মানুষ আইবা, চাচা লইয়া বইছইন ফাকি, বসি, বাসি, হকলতা। ইতা সব বাচ্চাইন্তর খেলনা, গাড়ি ঘোড়া যা আছে, যা আছে সবতা। হ্যাঁ? ইতা এক মজাও লাগে, বাচ্চাইন্তর এক আনন্দও লাগে, ইতা কিনা কানার লাগে, আইবা রাইত। সন্ধ্যা পরে বন্দুক উন্দুক, পিস্তল না দিলেও বন্দুক। হ্যাঁ? না কিতা? খোলামেলা বাইপাস হোটেল, হ্যাঁ? এই বলে দোকান দাকান যা আছে, সব আছে, ও দৌগা। ইতা এখানে গ্রামর বারিক বারিক ফুরুতাইন, আমরা বাস্তব ফুরুতাইন। কুনু মেকআপ উকআপ করা নাই। আলু বেচরায় নি বে তুমরা? কত করি কেজি? কত করি বে আলু? কত পিস কত? 1 টেকা হস্তা লাগাইলে এখানে, বালা লাগাও। তারপর তো পারবো নি। যে আরো মাজন, কত টাকা খাইছো? ও মাজন, বাসা। যাই হোক, বাচ্চারা আলু বিক্রি করছেন, এটা কিন্তু আগে বেশি হতো, এখন কম দেখা যায়। আগে আলু খাবার জন্য অনেকেই আগ্রহী ছিলেন এবং বা স্কুলে গেলেও স্কুলের মাঠে কিন্তু আলু বিকতো। আপনারা যারা প্রবাসে আছেন, ছোটবেলায় খেয়েছেন, আমরাও খেয়েছি, মনে আছে সেই দৃশ্যগুলো আপনাদের এখানে হবে। তা আজকে ধীরে ধীরে এই যে বাজার জমছে, অনেক বাচ্চারা আসতেছে, অনেক মহিলারাও কিন্তু নাতিনশা নিয়ে আসতেছেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী এই দৃশ্যগুলো, একদম গ্রামের একটি মাঠে, লামাকাজি ইউনিয়নের হুনাপুর গ্রামে। কিতা বা চাচা? ভালা আছো নি? চলের নি তে? চলের? আচ্ছা, আচ্ছা। ইটা তো বই আছে, গল্পর বই, অনেক ধরনর বই আছে না নি? অনেক ধরনর বই আছে, বই পড়ুন, জীবন গড়ুন। আসলে সুন্দর সুন্দর বই, কিছু ভালো ভালো আইটেম দেখতেছি এই দোকানে। মানি ব্যাগ আছে, বাচ্চাদের কিছু খেলনা আছে, আনকমন কিছু খেলনা এবং বাচ্চাদের ক্যাপ আছে। তো সব মিলিয়ে কিন্তু ইটা কিতা বা? নাইকলি নি? নাইকলি? ইটা বানাও নি নিজে না কিতা? কিনি আনো নি? কত করি ইটা কেজি? 600 টাকা। এখানে স্যুপ লাগি গেছে, চানা বড়ার স্যুপ লাগি গেছে। ও দেরায় নি? কি শর্ট চলে রে? চানা বড়ার শর্ট। দেখউক্কা। লাল লাল বড়া, আলু chop, chop chop, kofta chop. তো যাই হোক, প্রিয় দর্শক, আমরা সিলেটের ম্যাগাজিন টিভি থেকে আপনাদেরকে এই ছোট্ট ভিডিওটি উপস্থাপন করেছি। আমরা বলতে পারি আপনাদের ভালো লাগবে। আপনারা দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, সবাই আমাদের সাথে থাকবেন। সব সময় সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় ন্যাচারালি ভিডিওগুলো দিয়ে যাই, সেই সুবাদে আমাদের আজকের ভিডিও মেলার দোকান থেকে। মেলা কিতা মুরব্বী সাব? ভালা আছি। চলের নি? চলের, ইনশাআল্লাহ। কিলা চলের? চলবে, চলবে। কিলা চলের? তো ব্যবসা কইরা চলের। চলের? চলের। কিতা কিতা আপনার ইখানো আছে? ইখানো আছে, চা আছে, পান ভান্ডারি, আমিন পান ভান্ডারি। আর কিতা? চানা, বড়া, সেন্টুস, ডিমের বড়া। হ্যাঁ। সব তো আছে। তো সব নিজে বানাইলাও নি? আর সব নিজে বানাইলাম। ইনো রাতে চেয়ারম্যান মেম্বার অকল আইবা, খানি অইবো। আচ্ছা নি। নৌকার চেয়ারম্যান আইবা, জনগণরে লইয়া অনো বইয়া খানি অইবো। বাইশ অইবো? বাইশ অইবো। আচ্ছা, তে বালা ইলা বানাইও, তেল উল বলে দিরায় না কমাইয়া? একবারে পুরা মতে। খাঁটি সরিষা নি না কিতা? একবারে খাঁটি সরিষার তেল। সরিষার তেল নি। তো মেলা দেইন নি দোকান আপনে? আমি সব জাগায়। তো দে লাড়া চিনি ছাড়া কইয়া দেও তে। হ্যাঁ? লাড়া দেও, শাকের আমার জুলো ধরি লিবো নি। ও, না, দৌড় তো নাই, হকলতা দিলাম। হকলতা দিরায় নি? ও, ই একলা অত কষ্ট করো কিলা তে? একলা একলা অত কষ্ট করো কিলা? না, ও জনগণ আছে, ইলা তার লইতো না। ইতা রান্দা বান্দার কাম অইলো কি বেটিন্তর? ভাবিরে আনিলে তো ভালা অইলো না। হ্যাঁ? শার্ট প্যান্ট পিন্দাইয়া আনিও, শার্ট প্যান্ট পিন্দাইয়া। মাইনষে বেশি খেয়াল করতো না, কিতা কও? আর আমার চেয়ারম্যান হইছে এবার। তোমার চেয়ারম্যান নি? তে তো তোমার চেয়ারম্যান আমরা একটু আগে দেখি আইছি। ইসবপুর। কিতা কও, কিতা আনতা কও? কিতা আনতা কও, কও, ও ভাই আও। তারা শরম পাইলিছইন। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি। কিলা, কিতা খবর? দোকান উকান না ফাঁকানিত? কিলা লাগের মেলা? আগর লাখান তো নায় নানি, আগে আগর লাখান ইতা খানি বানি মিলেও না। আগর যে রসগোল্লা, বসগোল্লা, আরো কততা আছিল নানি? বর্তমানে তো পরিবেশটা তো মানুষের রুচি নাই। হয়। সব কিছু মান্দা। হ্যাঁ। দেশের সব কিছু অভাব, সব কিছু মান্দা। এর লাগি মানুষের রুচি নাই। কাস্টমার আস্তে আস্তে বাড়বা নানি? ও তো খোলামেলা বাইপাস, কাস্টমার লাইরাও বাদি। যাই হোক, বাজার জমবো একটু পরে, এখন আর জমছে না, এখন আস্তে আস্তে মানুষ আইরা। ইনশাআল্লাহ আমরা আপনারা দেখাইছি, আপনারা ভিডিওটা শেয়ার করবা, সবরে দেখার সুযোগ করি দিবা। ধন্যবাদ। আপনারা দেশ বিদেশ যে যেখানো আছইন, সবরে সিলেটের magazine YouTube channel সময় উপযোগী ন্যাচারালি বাস্তবমুখী ভিডিও দিয়া যাই আমি আমির হোসেন সাগর। আবারও আপনারারে কোনো ভিডিওত লইয়া আইমু। ও পর্যন্ত দেশ বিদেশ যে যেখানো আছইন, যেলা আছইন, সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, সবসময় সিলেটের magazine YouTube channel লগে থাকবা। ও প্রত্যাশা আশা রাখিয়া বিদায় নিলাম, আল্লাহ হাফেজ। খাজা কত করি? 5 টেকা। নিজে বানাইছো না লইয়া? নিজে। গেজা, গেজা কত? 10 টেকা। আর ওটা নিমকি নি, এটা কিতা কয়? মুনাক্কা নি? মুনাক্কা রে বাবা, কত খাইলাম রে বাবা, ছোট থাকতে রে। এটা এখন বেশি পাওয়া যায় না। এখন চকলেট মার্কেট এটা পাওয়া যায়, মুনাক্কা টুনাক্কা। কিতা রে চাচা? আমরা চা খাইয়ার। কেনে চা খাও কেনে? তুমি ব্যবসা করতা, ব্যবসা করতা আইছো, চা খাইতা কেনে? ব্যবসাও করমু, চাও খাইমু। সে তো লস অকল। না, লস না, এটা লাভ। এই পার্টনারে আইনা খাওয়াইরা দোকানো বইয়া, তো লাভ লাগা তো খাওয়াইলা নু। এরা বহুত দূর হইতে না। একজন গাড়ি ভাড়া, শাড়ি ভাড়া দিয়া। এরারে সময় গাড়ি ভাড়া একটা, শাড়ি ভাড়া কোনটা? শাড়ি ভাড়া তো ভাড়ার লগে আর একটা আছে শাড়ি ভাড়া। এটা কিতা? এটা তো ফান টান রাস্তাতে খাইয়ে। ফান এটা টান আর ওটা নেই। টান এটা হলো যে জুমা টানলে বাট্টি হয়। ওটা টান নেই। বাট্টি হয় আর হেমতি জুমা ভাড়া। ও, ফান আর টান। হ্যাঁ, এটা হলো টান। ও, ফান টান। আর কিতা? আর কত তেল? হয়। যাই হোক, ধন্যবাদ আপনারা করলে আস্তে আস্তে কাস্টমার আইরা জমি যাব মনে অর। গ্রামর মেলা তো, আমরা আজকে হোনাপুর ওয়াজর মাঝে মেলার দোকান বইছে, ওগু দেখাইলাম। ধন্যবাদ আপনারা সব। আল্লাহ হাফেজ।